안 어울리는데 내가 최근에 매진 완판을 시킨 게 있어. 샴푸? 아니야, 매진했어. 안 어울리는데? 샴푸 아니고 드라이기? 정답! 드라이기를? 드라이기를 그치. 아, 형 머리야. 이 장면이야. 이거 아, 형이 가발을 쓰고 했어. 내가 가발을 쓰고 방송에서 이게 매진이 됐어. 어머나 대박이다. 쇼호스트분은 내 머리가 딱 그 스타일 하나만 되잖아. 근데 나는 이제 오프닝 할 때는 긴 생머리, 그리고 중간에는 단발, 그리고 2부에는 이제 아줌마 파마 머리. 나는 이제 다 바꿀 수가 있어. 바꿔 쓰는 거야? 그래가지고 매진을 했어.